টান দেও, সমস্যা নাই। হ্যাঁ? না, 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 ছবি না। ওকে, ওকে। ওকে, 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 ওকে। জিগানি ওর লাকড়ি ভাঙ্গা কিতার লাগি ওর তো আসলে সবে জিনিসটা কি জানবে। আচ্ছা, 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 আচ্ছা। ওকে, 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 ওকে। না, না, ওকে, ওকে, ওকে। ও, এক টান দিবা। আল্লায় দিব, দিব। কষ্ট করি আইছো নানি? টান দেও, সমস্যা নাই। হ্যাঁ? না, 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 ছবি না। ওকে, ওকে। ওকে, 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 ওকে। আচ্ছা, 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 আচ্ছা। ওকে, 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 ওকে। না, না, ওকে, ওকে, ওকে। ঠিক আছে? ও, ঠিক আছে। শাহজালাল, শাহজালাল, প্রাণের পরাণ, সাহেব পাগলা, DJ, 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 Abdul Latif, সাহেব পাগলা। 14 সিঁড়ির ভুবনের বাদশা। এই 14 ভুবনের পরে আমার খাজা বাবা মাওলানা, দেখলে ছবি লেংটা পাগল হবি। দোহাই, দোহাই, দোহাই বলে অন্তর্যামীন হইলে পরে, এখন টিকিট কাটো। অলির দরবার আইছি। টিকিট কাটিলতাম। অলির শিরোমণি জল্লে জালাল শাহ জালাল, गलती करोगी तो मर जाओगी। यहाँ खाप खाओ। चलिए, मेलाल। ओ दीवाना, समझे क्या बोल रहा हूँ? छोटू। अबे यार, समझने के लिए काफी है, तेरे हाथ में के लिए हम लोग को फायदा है। ভাই, গালিয়া না রে বাবা আমারে, ইংলিশ। नहीं, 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 नहीं। ওকে, ওকে। ইয়া, ইয়া, ইয়া। ऐसी दीवाना है, मैं ऐसी दीवाना है, खुद दीवाना के लिए वो दीवानी होती है। ওকে, ওকে, ওকে। ওকে, সমঝা, সমঝা। তাহের পাগলা, M A, M A, M A, M A. ওকে। আটন্ডি, কবুর বাবা, হক বাবা। সব না, ও তো শান্তিতে আছে না, কিতা খাইরা? তারা অত সময় রান হয়ে আইছেন, সিগারেট উইগারেট কাজ উজ করছেন সারাদিন, লাকড়ি টানছেন সবে, এখন তারা একটু রিল্যাক্সে আছেন। খুব কষ্ট করছেন আমরার ই উরুসর লাগি। তারা খুব কঠোর পরিশ্রমর মাধ্যমে তারা অনো আইছন, আস্তা দিন কষ্ট করিয়া। আর আইয়া দারু আনছইন, আপনারারে তো দারু দেখানি অইছে। আর এখন কু আরো দেখাই, সামনে দি যেতা পাইমু তা দেখানির চেষ্টা করমু। ভাই আমারে ইংলিশে গালিয়াইছইন না দোয়া দিছইন জানি না। হয়। আচ্ছা। হাঁটো, তুমি দেখো কিচ্ছু। বাবা, তোমার দরবারে। কও তে, লাকড়ি ভাঙ্গা কিতার লাগি? আমরা বুঝতাম না নি, জানতাম না নি, কিন্তু বালা জিনিস। কও। লাকড়ি ভাঙ্গা কে লাগা আরম্ভ হইল। জিগানি ওর লাকড়ি ভাঙ্গা কিতার লাগি ওর তো আসলে সবে জিনিসটা কি জানলা। ইনো গন্ধে মাথায় ঘুরার, বাড়াই দেয়। ওই গিয়া তারা। ওই বসে ওই পাহাড় থেকে লাকড়ি ভেঙে ওই জায়গা রান্না না, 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 সমাধান হইবে না। ওই উপলক্ষে ওই দিন থেকে শুরু হয়েছে লাকড়ি ভাঙা। আরে ভাই, না গন্ধে শেষ হয়ে যায়। আল্লাহ, আমরা ইলা কোনো দিন এবাদতি করতে পারমু কি না জানি না। এটা যে এবাদতি তারা করছইন, আমরা আইতে সময় দেখি আইছি আপনারা যে এবাদতি করছইন রাস্তাত, এটা মাইক দিয়া খুব একটা, খেদমতে শাহ সুফি আতাউর রহমান শামীম চিশতি। পালন অর, সুন্দর অইয়া। না, খুব সুন্দর পালন হইছে। কোনো অসুবিধা নাই। কোনো অসুবিধা নাই। তাবারুক মানষে খাইছে, খুব মিলাইছে। সামনে দিয়ে আরো সুন্দর হইতো। হইতো। ইনশাআল্লাহ আমরা সবাই দোয়া করি। সামনে দিয়ে খুব সুন্দর হইতো। আমরা চ্যানেলের পক্ষে অন্তরের অন্তঃস্থল থেকে ধন্যবাদ। ওকে, আপনারে ধন্যবাদ। আর আমরা আর অনুষ্ঠান পরিচালনা করতে পারতো। প্রশাসনের কাছে কইরাম, প্রশাসন সুন্দরভাবে ব্যাপারটা কন্ট্রোল, ঠান্ডা বা এখানে হয়ে রাখিয়া আপনারা সুন্দর মতো হ্যালো গাইজ, আপনারা দেখতা পাররা আমি অউ যে ফাতালাতা লাকড়ি ওতার গেছে গেছি, ওতার গেছে গেছি মূলত আজকে আমি ওগুলার লাগিও আমরা আইছি, লাকড়ি তুকানি মানে গাছ গাছালি কাটিয়া আনা অয় তো শাহজালালর মাজারো। কারণ অইলো যে উরুস অইবো সামনে, অউ উরুস উপলক্ষে তারা অখান তনে গাছ গাছালি একটা আনিয়া যাওয়া, ইটা তারার অনেক ঐতিহ্য। তো আমরা ওটা দেখাত মূলত গেছি, আর এর মাঝে গিয়া দেখি যে ওটা চলের, গাঞ্জা টান, ওটা টান, ওটা টান চলের মাজারর পাশে ইটা। তো ইটা দেখে খুব খারাপ লাগছে। আর আপনারা দেখরা হয়তো বাঁশ আনিয়া রাখরা, মানষে ছোটো ছোটো গাছ আনিয়া রাখরা, গাছ ইগুন আনছইন, ও ইটা অনেক দূরই তনে তারা বইয়া বইয়া আনরা, সারাদিন ধরি নাচ গান ঢুল বাজাই বাজাই আনছইন গিয়া সবে। তো ওগুলা দেখাত আইছি, মূলত রাস্তাত থাকা যার না গান বাজনার লাগি, তো কই ইটা কিতা করইন, তো অউ গিয়া দেখলাম যে অনো আনিয়া রাখরা। তো মূলত বিষয়টা ওটাও আর কি, তো আরো মহিলাও রাখরা, মহিলা পুরুষ ইয়াং বুড়া সবেও রাখরা আর কি, আনিয়া রাখরা, অনো রাখরা অউ কারণে আর কি। জ্বালানি অইবো, শিন্নি করা অইবো, সামনে উরুস। তো জিনিসটা দেখিয়া আমি ভালা লাগছে, ওই ধরনের পবিত্র কররা বাবার দরবারর যে মসজিদ আছে, মসজিদর ফুসকুনি আছে, ফুসকুনির মাঝে মাজার যে, অউ মাজার দইরা তারা সবে দইয়া দইয়া আনিয়া পাক করি রাখরা আর কি। তো অউ জিনিস দেখলা আপনারা, আর এরপরে আরো অনেক জিনিস দেখতা পারবা, মানুষে রাখরা অনেক, ওই দেন টিল্লা বান্ধিলিছইন রাখতে রাখতে। ও বাঁশও লম্বা লম্বা বাঁশ, ইতারা ছোটোখাটো না, লম্বা লম্বা বড়ুয়া বাঁশ লইয়া আইরা, তো রাখরা সবে। আর আমি আর হাসান চাচা ভিডিও কররাম, আমি আর হাসান চাচা রাখছি, কোনো ভিডিওর মাঝে মেক করছি না, ভিডিও বেশি লম্বা অই যিবো করি ইগুলা আর দিছি না। নেক্সট আর একটা ব্লগ দেখাইমু আমরা আরও কিতা করছি। তো ভিডিও শেষ না এখনো, ভিডিও এখনো রইছে অনেক ইন্টারেস্টিং বিষয়। আমরা ও সাইডে যাইমু, ও সাইডে গিয়া আমরা ভিডিও মেক করমু। ওই দেখেন এক বাবা, এক সাধুয়ে লইয়া আইছইন, খুবই চমৎকার, দুই হাত ভরিয়া লইয়া আইছইন নাকি। ও লাকড়ি, লাকড়ি তুকানি করা অয়। এগু আর কি কয়দিন পরে উরুস অইবো, উরুসর মাঝে যে শিন্নি করা অয়, মানুষ লাখ লাখ মানুষ আইবা উরুসো, ওতা শিন্নি খাওয়াইবা তারা, ওতা লাকড়ি জ্বালাই জ্বালাই, ও পবিত্র অইরা, অনেকে সেলফি তুলরা, ভিডিও কররা, ক্যামেরা কররা। ভালা লাগে, ইতা দেখিয়া ভালা লাগে যে অনেক বাইরা তনে আইছইন মানুষ, আর বেশিরভাগ ইতা হাসান চাচা কইরা তানর কিতা বমি আইছে, অলরেডি বমি আওয়ার কথা, ইনো তো বেশি কিচ্ছু না, ইনো বেশি তার টানা টুনা ওরা কি, তারা রিল্যাক্স করিয়া আইছে। তো গন্ধ বেশি আর কি, তা গাঞ্জা রাঞ্জা খাইন তারা, খাইরা দেখছইন তো ভিডিওর মাঝে দেখছইন, টানা টানি চলে। তো অনেকে বাধা দের ভিডিও করতে, তারা মাজারো আইয়া তারা জো করে, টান দের, তো বাধা দিব, নইন দানও চলের। তো আমি দেখাইমু অখন ভিডিওটা। একটু পরে গান আরম্ভ অইবো ইনো, থুড়া পরে ইনো সাইডে গান আরম্ভ অইবো, দেশি গান, বিদেশি গান, বিভিন্ন দেশের গান শুরু অইবো। আমি আর দম বন্ধ করতাম পাররাম না, উপরে সোনার মাগুর, কই মাগুর আছে। হ্যালো গাইজ, আপনারা দেখতা পাররা যে ইনো যে যার মতো বইছইন, যে যার মতো উবাইয়া ভিডিও কররা, ভিডিও দেখরা, বাবার দরবারো গিয়া সেজদাও দিরা অনেকে। তো ইতা জিনিস ঠিক না, সেজদা দেওয়া। আমি ইগুলা আর তুলছি না, ইগুলা তুললে আরো সমস্যা। তো যার যতটুক তুলার ধরছি, আসলে ইগুলা বেশি শিরিক গুনাহ করা অয় না। আর একটা মাজার পবিত্র জাগা, ই জাগাত আইয়া ইতা নোংরামি করইন, ইতা দেখে খুবই খারাপ লাগে। আর আপনারা দেখতা পারবা একটু পরে আরো আমি ভিডিও করমু। আর সব কিছু ভিডিওত আসলে তুলাও যায় না, অনেক সময় অনেক জিনিস প্রবলেম বাধা পড়ি যায়। তো ইতা কি মহিলা অকলও আইরা, আইয়া গান বাজনা কররা, ডান্স কররা, ইতা কি পুরা একটা গানর আসর লাখান নাকি? কারণ যে মাজার ইতা কুনু তারার মাথাত নাই। আর ইনো মাশাআল্লাহ কবুতরগুলা দেখলে প্রাণ জুড়িয়া যায়, মন জুড়িয়া যায়। ওগুলার লাগিও আইন মানুষ দেখাত, আসলে কি একটা ভিডিও লাভ মাজারটা নষ্ট করিলিরা। আসলে এইগুলা পবিত্রতা নষ্ট একবারে করি দিছে, অবস্থা খারাপ, খুবই দুঃখজনক। আপনারা তো দেখতা পারলা ভিডিওর মাঝে। তো পাখিগুলা খুবই সুন্দর, চমৎকার, বিউটিফুল। আর আমি আর হাসান চাচা অখন যাইরাম মসজিদর পুষ্কুনি ওদিকে যাইরাম, একটু পরে গেছি আর কি। একটু পরে যাওয়ার পরে তো আলোটা একটু সুন্দর অইছে কইতে আবার দেখিয়া ও সাইড। আর আপনারার লগেও শেয়ার করমু। আর আপনারা ভিডিওটা যদি ভালা লাগে, আপনারা লাইক করবা, সাবস্ক্রাইব করবা, আর পাশে থাকা bell button on করি রাখবা সবসময় আমার ভিডিও পাওয়ার লাগি। আর শেয়ার করবা ফ্যামিলি এবং বন্ধু বান্ধবর লগে। আর সিলেটর বিভিন্ন দিক আর কি তুলিয়া ধরমু আপনারার লগে। আর কমেন্ট করি জানাইবা আপনারা কিতা দেখতা চাইন। হাসান চাচা হাসিরা, খুবই স্মাইল দিরা, কিতার লাগি দিরা আমি বুঝলাম না, এগু আর একটা কারণ আছে। 2024-ও বাস। ইস। আরে আদমগুলা বলে হয়ে যাবে। যাওয়ার রাস্তা না। আহা হা। সমস্যা থাকে, বাসার যাবে। 2024-এ বালা না, 22 বালা। শালা বালা, শালি বালা না। শাবাশ বেটা। 2024-ও বাস। বাস। সব শালিওয়ালা। সব শালাওয়ালা না। হ্যালো গাইজ, আশা করি আপনারা ভালা লাগছে ভিডিওটা। ভালা লাগলে আপনারা শেয়ার করবা আর পাশে থাকা bell button on করি রাখবা। আর সেই পর্যন্ত সব ভালা থাকউক্কা। নেক্সট আরও সুন্দর সুন্দর ব্লগ নিয়া আইমু, আরও ইম্পর্টেন্ট ব্লগ রইছে আপনারার লগে শেয়ার করমু। আল্লাহ হাফিজ, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।